హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఇలా తీసుకొచ్చిన మీకు మన వేర్ హౌస్ దగ్గర ఇంకా ఇలా మీకు చూపిస్తున్న స్పేస్ సిల్క్ శారీస్, ప్యూర్ స్పేస్ సిల్క్ శారీస్, మంచి ట్రెండింగ్ ఐటమ్. ఇవాళనే జస్ట్ స్టాక్ ఓపెన్ చేసిన మీకు వీడియో దానికోసమే పెడుతున్నా. 6 మీటర్స్ శారీస్ జల్దీ ఆర్డర్స్ ఇవ్వండి. కాంటాక్ట్ నెంబర్ కూడా ఇస్తున్నా, లేకుంటే మన షాప్కి కూడా విజిట్ చేయాలంటే మీకు అడ్రస్ కూడా పిన్ చేస్తున్నా. ఇంకా చాలా రకం ఉన్నాయి మన దగ్గర, చాలా రకం. ఇప్పుడు ఇలా స్టాక్ ఓపెన్ చేసిన జస్ట్ గా ఇంకా 3 మీటర్స్ కూడా అవైలబుల్ ఉన్నాయి మన దగ్గర. 3 మీటర్స్ స్పేస్ సిల్క్ 3 మీటర్స్ అవైలబుల్ ఉన్నాయి. తర్వాత 4.5 కూడా దొరికిపోతాయి మీకు. చూడొచ్చు మీరు, అసలు చాలా మంచి కలర్స్, చాలా మంచి డిజైన్స్ కూడా అవైలబుల్ ఉన్నాయి. ఓన్లీ స్పేస్ సిల్క్ లో చూపిస్తున్నా మీకు. 6 మీటర్స్, 3 మీటర్స్, 4 మీటర్స్ ఇప్పుడు చూపెట్టినా మీకు. దీంట్లో చాలా ట్రెండింగ్ ఐటమ్. జల్దీ మనకు ఆర్డర్స్ ఇవ్వండి. థ్యాంక్ యూ.